ខ្ញុំប្រកាសណាសម្បត្តិក្រជាសូមថ្វាយបង្គំប្រធារានុធារៈទាំងអស់ក្នុងសកលលោកជាទីសក្ការៈនិងបងប្អូនជនរួមជាតិទាំងអស់ទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាទីគោរពនិងជាទីមេត្រីរាប់អានហ៊ុនសែនគ្រប់គ្រងស្រុកបានជាង30ឆ្នាំកន្លងមកបានទុកស្នាដៃគួរឲ្យពួកអ្នកគ្រប់គ្រងនិងអមយថោងសរសើរខ្លាំងណាស់ដោយជាការអនុញ្ញាតឲ្យពួកគេពុករលួយជាប្រព័ន្ធធ្វើមានធ្វើបានម្នាក់ម្នាក់ក្លាយជាសេដ្ឋីតាមរយៈការរត់ពួនគ្រឿងញៀនការកាប់បំផ្លាញព្រៃឈើការបង្កើតបណ្ដាញបញ្ចេញខ្មែរទៅក្រៅធ្វើកញ្ចះគេនៅឯបរទេសការប្លន់ដីគេប្រជាពលរដ្ឋការកេងបំបត្តិថវិការដ្ឋតាមរយៈជំនួយពីសហគមន៍អន្តរជាតិការសម្បទានដីឲ្យយួននឹងចិនដែលសុទ្ធតែជាទង្វើដែលប្រជាពលរដ្ឋដឹងថាជាទង្វើបំផ្លាញជាតិបំផ្លាញធនធានធម្មជាតិខ្ទេចខ្ទីក្រៅពីនេះរបបហ៊ុនសែនរំលោភសិទ្ធិមនុស្សរាល់ថ្ងៃដឹកនាំប្រទេសតាមអំណាចប្រមូលផ្ដុំតែទៅលើបុគ្គលហ៊ុនសែននិងក្រុមគ្រួសារជារបបផ្ដាច់ការនាយករដ្ឋមន្ត្រីនិយាយស្ដីប្រើពាក្យមនុស្សបាត់សង្គមមិនសមជាអ្នកដឹកនាំប្រទេសឡើយពលគឺជាសម្ដីរបស់ជនពាលអាវ៉ាសែទោះបីជាមានការក្រើនរំលឹកពីព្រះសង្ឃនិងសហគមន៍អន្តរជាតិក្តីរីឯអំពើពាលទៀតសោតតែងតែកប់នៅក្នុងការវាយដំធ្វើបាបចាប់ដាក់គុកនិងបាញ់សម្លាប់ចោលគឺកាន់តែពាលធ្ងន់ឡើងធ្ងន់ឡើងជាលំដាប់រហូតដល់សម្រាប់ខ្មែរណាដែលហ៊ានរិះគន់ចំចំក្នុងនៃស្ថាបនាដូចជាលោកវីរៈបណ្ឌិតកែមលីជាដើមសកម្មភាពបាញ់ប្រហារអ្នករិះគន់ចំកណ្ដាលក្រុងទាំងថ្ងៃចេះនេះហើយដែលធ្វើឲ្យគេមើលឃើញថាជាអំពើប្រិយផ្សាយព្រោះគេសង្ស័យថាអ្នកកាន់អំណាចជាអ្នកនៅពីក្រោយឃាតកម្មដ៏ឃោរឃៅនេះដែលគេចាត់ទុកអ្នកប្រព្រឹត្តថាជាមនុស្សមានចរិតដេរិឆានហើយដែលលោកហុងលីមនៅប្រទេសអូស្ត្រាលីហៅថាជាទង្វើកើតមានក្នុងរបបតេរីឆានមានខ្មែរវង្វេងជាខ្លះបានចោទលោកហុងលីមថាប្រើពាក្យមើលងាយដល់ព្រះមហាក្សត្រទីមុងសេហមុនីព្រោះថាការហៅរបបហ៊ុនសែនថាជារបបតេរីឆាននោះគឺមិនខុសពីហៅអ្នកដែលស្ថិតនៅជាឆាត់របាំងរបបនេះថាជាស្ដេចទេរិឆានឡើយគឺត្រូវហៅរដ្ឋាភិបាលហ៊ុនសែនថាជារដ្ឋាភិបាលទេរិឆានទៅវិញទើបមិនប៉ះពាល់ដល់ស្ដេចផែនដីផ្ទៃក្រឡារួញទោះបីជាយ៉ាងណាក្តីអត្ថន័យនៃពាក្យថារបបទេរិឆានដែលចំតែទៅលើរបបមិនចំលើបុគ្គលណាទេតែគេកាត់យល់ថាបុគ្គលឬអ្នកដឹកនាំរបបនេះឯងដែលបណ្ដាលឲ្យរបបនេះក្លាយទៅជារបបដេរិឆានតាមរយៈទង្វើដេរិឆាននានាមានការវាយដំច្រំធាក់បាញ់ប្រហារមនុស្សជាប្រជាជនឯងដូចបាញ់សត្វព្រោះគេមិនដែលប្រទះទង្វើបែបនេះទេតាំងពីច្រើនចំនួនមកហើយបើទោះបីដឹងថារបបនេះជារបបដេរិឆានក្តីក៏ប្រជាពលរដ្ឋមិនហ៊ានស្រែកអក្រោះចំចំដូចលោកហុងលឹមដែរលើកលែងតែបដិវត្តកាឈូកដែលបានចាត់ទុករបបនេះថាជារបបដេរិឆានជាយូរមកហើយដោយសារតែប្រជាពលរដ្ឋនៅសល់ជំនឿទុកចិត្តខ្លះដល់ថ្នាក់ដឹកនាំរួមទាំងការប្រៃខ្លាចបាក់ស្បាត់នោះផងប្រជាពលរដ្ឋត្រដរទ្រាំរស់ក្នុងរបបនេះតែក៏មានឆន្ទៈមោះមុតចង់ឲ្យមានការផ្លាស់ប្ដូរអ្នកដឹកនាំដែរគឺមានមួយភាគស្រឡាញ់ការពារអ្នកដឹកនាំនៃរបបនេះព្រោះតែប្រយោជន៍ផ្ទាល់ខ្លួនមួយភាគទៀតស្រឡាញ់ងប់ងល់ទៅលើមេដឹកនាំដូចជាមេដឹកនាំគណៈបក្សសង្គ្រោះចោលជាដើមដោយគ្មានខ្វល់ពីទង្វើបោកប្រាស់របស់ពួកគេម្ដងហើយម្ដងទៀតឡើយសូមលោកអ្នកស្ដាប់នៅមតិខ្លះអំពីសេចក្តីស្រឡាញ់និងគោរពមេតាមបណ្ដាញ Facebook ដូចតទៅលោកឯកសុផារិតសរសេរថាខ្ញុំសូមកោតសរសើរអ្នកគ្រប់គ្រងគណៈបក្សសង្គ្រោះជាតិគឺថាពួកគាត់ស្រឡាញ់មេដឹកនាំរបស់ពួកគាត់លុះខ្សៃហ្មងពិតជាមានចំហមមគ្មានពីរគឺមមចម្លែកអស្ចារ្យបានន័យថាស្រឡាញ់លើសពីអ្វីៗទាំងអស់និយាយឲ្យចំគឺលើសពីស្រឡាញ់ប្រទេសជាតិទៅទៀត
พรุ่งสระลายไม่ดังนอมตั้งปียวนโจตักตัวโคตรลอยยวนโจปิ้งพัดไปโปรตีนี่ก็เมาปีไม่ดังนอมบอกก้อนปูไก่ขางโจตีเจ้าดำใบจับเจ้าทำจังปูไก่โจรุ่งคลาจับคลาให้นอมขณีสไรธาดูดูดูประหารจิตดูกบวนพอมอลเตอร์โอ้พลิกมือเดียดคือว่าปะท้อสันตินี้บัดทวีคซับเช่นมาเว้นบ้านหาซับบุกหนองมวยบ้านฐานะโปรเทียนสเพียที่มวยนึ่งฐานะสมานิยุรัฐมนตรีโดยหายสราบแต่มูลกุมนิดปีปะดูจะบับกูจะบอกทำไมเมียนไอจะบับนุ่งรึดตายจะระบายก้อเนี่ยโปรเจียทับตายกั้นแต่คลังหลังคลังหลังโลกสั้นสมบัติสอเซธาอาจารย์นะอาจารย์นะผู้เจ้าลุยเจ้าพร่อนหนึ่งเนี่ยโจได้ร่วมกับนิดผู้กายแม่นล้มสอสาเจ้าสมัยทำไมสมัยเฟซบุ๊กลุยพร่อนกู้กระบายลุ่ยใส่อ้อยกช่างทนายกระเจาะจึงหมกเอาเยื่อฉละทวีพระทวีอุปกรณ์เพลงพร้อมเพลงดิ้งหนึ่งเพลงดำเตี๋ยผ่องกู้เอาสอสาเมียนคนเฮยบานบ้นบานล้างทางสูดิตเจ้าประเภทนี้ลวกจังได้สายได้เคได้ก้อได้เปรย์ได้แร้ได้ซักได้ซึ่งตึกบังตึกตุนเลตึกสมุดลวกตึกได้อัจฉริยะลวกมนุษย์ลวกปลรอดโกนขมายลวกสดจีมงหนึ่งไม้ใบซาดเมียดาสัมพังจีดมีเทวดาสัมพังยวนเลือกเชิงลวกครูบาเชยลวกขมอดเปรย์บารมีบังบัดจูลรูปอาระเนตตาตำบองได้ตำบองชื่อตำบองได้ตำบองจ่อเนตโดนยี่ยาดยี่เมากลายปีนี้ปวดจอกแสกระลอกจระวะก้ออกงัดอัดยกอัดมาล้มสำโดยอัดสำดายอัดนำปวดปิงเปียงโรคซีลอยสากระดรุดปนกัญชาเพี้ยนเครื่องเงี้ยนปุลอ้อจังมนุษย์สัตว์ดาวเหลือใดหาเหลือเมฆไรขนมตึกไรปรึกษาใดสายใดจงกาปะไรท่านเอาเฮยสับทงไงเตียงสลัดมันไตรเสนาปฏิเรียกปุลรอดสำมันระโคตดาวเนะสมเตียนกระเบียนที่จมรกซีพักตึกฮัดจำไฮอัดยวนจุดะตามตนเลซึ่งบังบัวชรุจโรลงดองโอปุลสกุดลีเลียเลยดังข้อตรึจิตมวยนังโก้แต่เฮยลวกบานพระโยกหมกทั่วเศรษฐีปั่มปลสันดานใจเว้ยทั่วเจ้าลวยเจ้าพล้นเขติก้อปั่มปลจำนวนมันอ้อกะสำนอลโยกตือบริจาทั่วบ่นมนุษย์ทอดำเชื้อมาดำปีดำติงใบชูบใบม่วนเตี้ยชายอ้อยขมิ้นขมเปรียจุนปีกาจุนอนาถาเนี่ยสมเตียนอัดจี้ปังซองสาราขมิ้นตมโบลอัดจุนเจียงเมียนจิงแจ้งเมียนกรูคว้าคาดซับกรุบยูยูเต๋อคืนเสะกูกระบายหนึ่งชุบแต่แวนตาเมียกจูเรียนปิ่นปิ่นขณะกรรมวิธีอภิวัตทุนเทียนมนุวันนี้อาจช่วยไอ้กูกระบายชุบคลายเต๋อเชี่ยบันดัดกระเตะบันดัดบันดัดโดยมีชุบไม่ใบซากบนระนี้เชี่ยเนี่ยพระประจำปุยซากมาเยื่อโดยยังคืนสลับเงินสันทึกสันทบมีเดดาปิงตึกปิงได้ในกองสรกยืนกู้เพื่อจะเนื้อแต่ชั่วสายปะรัฐบาลเจ้ากบฏจีตระบบผู้เวียนในข้องสเพียนึงพระสเพียก็สมบูมันดัดสวาปาฮีลีจิมวยมันดัดกู้กระบายชกแก่เดริชานชราหนาดายอาจารย์นะผู้กรมใบสายเจ้าจังไรอดตบัดนี่ปูกายแม่นมีกู้เปรียบเตะหรือลงนี่สมบองโอนรวมสายเชียมรวมเชียมรวมจีดได้เนื้อมันตอนปูหลังตึกคลั่นจำหายบนอำนาจอาจยวนเนื้อเมียนสมาระใดเนื้อดังข้อเตือนเนื้อหลายเมตตาตามด่านปิจารณาเมื่อถ้าตากู้ยืนเนื้อแต่ตรอมรู้เนื้อซีพักตึกให้คลั่นอาจบังคนยวนจุดดะระโหดต่อโกนต่อใจต่อตะเทียดหรือเธอทุยอย่างนาอ่อยบ้านรุ่ย
ปีรุ่นได้กำเหลี่ยมมุ่นนี่อ้อยบ้านสมรักส้มอ้อยขมายบ้านรู้ปีรุ่นได้กำดอกสมอ้อยกุกรุ่นนี่นึ่งอ้อยบ้านสกประกอบด้วยโปปีพระกรุปประกาศลูกเส้นสมบัติบรรทมถามบ้านหนึ่งจับสัตว์ปูตรายจับคนตุยมุ่นเฮ้ยสรวาจับก่อเวียให้ดับอ้อยจบบ้านหนึ่งจับกระปือตรายทัวอย่างน้าอ้อยบ้านหลังนึกปีขนองระบอเวียเฮ้ยจับจึงมุกวิจ้องสลับเสจิกาสลายบ้านหนึ่งจับกระปือยุนปุหวยขนแสนปุสัตจะเจาะซีพีพีหนึ่งปุสัตตมัดตามสีเป๋ซีเอ็นอพีตาตรายทัวอย่างมาได้ยิ้งสมัยตาช่วยเอาหยบบ่อหนึ่งรกมาเฉวไบจมพัวพอลวิจเมียนนั่งอาวิจเมียนในการชูรวมขนมกิจประชุมจมวยฮุนแสนระบบประชาชนบทบันเต็งวิ้งลูกฮุนกุศลบานสะเสถามุยการปราศรงกษัตริย์บานย่างเตรมตรึจะเชื่อจมวยประมุขรัฐระบบประเทศมุยได้กรุบนั่งการประพุทธศาสนาขนมประวัติศาสตร์ประพุทธศาสนาขมายมันท่าสดายเนี่ยนโยบายนั่งเนี่ยดักน้อมโปรตีนอย่างไรตรึกแต่กรุบโปรตีนบัดจมพัวประซ่องจีปิซะของสมัยสมัยซ่องเกลือจุนนาดยังสังเกตเคลื่อนท่าตามประวัติศาสตร์นั่งกำรองรูปที่ประวัติศาสตร์เนี่ยดักน้อมขมายสมัยนู้เมียนก้ากรุบโปรตีนบัดจมพัวประซ่องบ้านอย่างละอ่อจำในประซ่องวิ่งก็ตัวตัวกาสวากุ้มเนี่ยดังน้อมประเทศอย่างนู้ตามรอยแยกวัปทวพระพุทธศาสนาบ้านอย่างละอ้อโดยขณีพระได้จุคุณบุตรบนแต่งบันจีกกายระเบียบเรียบร้อยนิลังวิ่งหายก็จิกาดักสมารได้จมพัวประมุกสองนึ่งประสังไอเทียดไอเทียดขนมเปิลปัจจุบันอ้อยเมียนกาวิจารณาปีกมหอดอกทมุนโง่บ่มเปลี่ยนวัปทวระบบพระพุทธศาสนาขมาก่อนหลังหมกปีการสละกติยุประสงค์ขมายขนมการจูรุมกิจการสังคมตึกการสหกุมจิตหนึ่งอนตนาจิตได้กำหนดประชมในการบัดบองตำลายระบบประสงค์ขมายมีสภีพกูอ่อยเผยปรุยโมกจีตำลายตรึกกรุบหนึ่งสสารังวิ้งจีปิเสพีพกลาหามซ่อมจีประสงค์ดึกนมพุทธบริษัทกรุบลำดับธนาอ่อยโยดังปีตำลายพุทธระบบเนบุโดยผู้ก่อแต่งนุทลบแต่คืนประสงค์คือเชียพระสัญญาสรายบนเพื่อตีนตามรอยแยะสมเพรับเสียงๆนึงก้ารุ่นนายประนอบระบบประซองขมาจมพวกคนคดเชียนแหน่เมียนตรับทุนนึงอำนาจบ่ายกาโจรวมก้ากาเบียประเชื่ออาจนึงเมียนประสัตว์พิบพวกตามรอยแยะซ่องกันในจามวยจำนวนอาจจมลุกใบดงระบบคดโดยเฉพาะทางโยมในยุรัฐมนตรีมันเหมือนเชียนในยุรัฐมนตรีลงงวงไปเตะวันใต้อาธมาปิงจัดหนึ่งเคลียธาลมมดอกเปลือยเจดามละหนึ่งละบุญช่วยสมรู้การหลมบะระบบมันตรัยรัฐบาลประเชื้อตามมูลฐานรูปเปลคละปุกกอดจ้องในเยปีการหลมบะการเงียระบบกอดวันใต้กอดมันเห็นในเยบาในเยมันดังถาตรในเยจมวยหนอนาปรุธนาเลือระบบกอดสดใต้จมันตรัยหายอานี่ยีสรูนมันสรูนอมตกดอกคลุนละเฮ้ยปุกคดยกแต่รวยคลุนมันไตรจวนคั่วดันเมียนแบบโดงละอ้อหนึ่งชุมวิสัจจรัตมูจำนวนมันเห็นในยีเฉงเต้วันใต้ของจัดปุกเก้ปุ๊ดจีอ้อกุนได้จุกุนจำพวกกาสาวสาวมันไตรละอ้อในจำพวกมกประมกดักน้อมระบกกดนี่มาหนึ่งเลือกตึกจัดมนุละอ้อออยกันแต่ทั่วอำเภอละอ้อมันต่อติดได้จุกุนตัวตัวบ้านกากรบหนึ่งดังกุนจำเลยนี่มวยติด5. ช่วยเลือกตึกจัดอ้อยมนุษย์เห็นดีเย่กาปิดจำพวกไม่ดักน้อมประเทศจิปิแซจิกมรู้ดอลยูวะสังประสองนุ่งยูวะจุนอ้อยเมียนเพียบกลาหามขนมก้าวโจรวมกัจจาสังคมอ้อยเมียนก้าแหลบบังพวกเมียนได้จิกุนจิกมรู้ประมุยได้จิกุนบังเกิดบ้านวัปทอทำไมมุยขนมกาจะเจดดังดาวปีปัญหาจีดจมวยเนี่ยนโยบายจอนขั้วนั้นโปรชิพรัตวัปทอนี้มีจีพลายการทำไมมุ้ยช่วยดอลการเงียบผู้ยืงในกรมปงทวีนั้นกรมปงเรียบชมทวีแต่ง่ายหมกข้อปัญหาประชมแต่อาจนั้นกระล้างแต่ง่ายหมกมีด้วยทางกล่อมมุ้ยปุกกระสัด
nâng sạc cầm chôn rồi bỏ bạc khăn ẩm ná chơi nâng nị dây lõ bị đại chất quân. Bọn tài khăn khăn ống cư ca viết bảo hạ bạc chất tạ xa. Chôm phú nẹ cầm trô, đại chất quân tam rõ dạ xâm nế nâng rút thiếp xinh xinh. Bí, xâm lách khốt cầm bạc chất tạ xa đài. Còn ai dọc sạc đại xa ra lánh nâng cử rút rồi bỏ khốt chạy tiên bạc tây rồi bỏ bạc đại chất quân tam rõ dạ ca bạc kênh rồi bỏ xinh xinh. Nâng ca chuốc gọt nhục nhộp, thò mà ná, chất rộ bò mà nốt phía chrán, ná, trâu bàn sạc đầy lọ, krop sẵn cất, dàng thôn thông ngô mình ách rơ, cầm rác bàn, được chứ nè, bà đây chứ quân tuôn xáy, ách nâng trâu sạc đầy lọ ní, krop sẵn cất bàn, chồng hố, thất nơi lớp đây chứ quân, ta đây chứ quân trước chết khả má, rứ có trước dô quạt, bầy, chuẩn bị rưu môn trời khẩu khôi nâng chung môn tích trật kê môn sở vai chất nơi bêl kê bạch bóng bởi dõi tê bụi bởi chớ nâng thôn thiên rái đàn miên tâm lai mà hà xá cứ bụi kê tay tay rộng phân thả chi rộng bọc bụi kê đàn kê sở mai chẳng giúp chẳng thang ai thá trớ thầy dô viết ai bàn chồng bố môn trời khẩu khôi khăn tay môn sở vai chất khăn nơi bêl đại chức quân sở xá môn trời đó chồng bố múc nơi dựa rật môn trời เวสมานึ่งเวประหาจมพูปุกเกบาตุใบได้จะคนมันเลือกหลังปีชมวรบาปุกเกกระดอยบุญกรมประช่างกับมุกนึ่งประช่างโยกชมวดำใบประสายจมวยโยรัดมันไตรหน่อยเพียบลงงวงคลายระบาเกอาจนึ่งเวประหาได้จะคนขนงรูปเพียบเรียบปัวทาได้จะคนตราบานโลกคนแสนติ้งบานเฮยหรือได้จะคนโจโจจมวยโลกคนแสนเฮย ปรกรมนี้ปีบ้านในเย็นนี้โดยสกรรมชุนระบาคนแสนแห่กรมประชังระเบียบนี้คือปีบ้าเถื่อก้าจมวยบังก้อการสมกสมานจมพวกการเงียทมปลุกปวกกอดมันโยละไว้แต่หายท่าในโยบายเตมันโยละไว้หายท่าตำหนักร้ายสันแต่เพียบเสรีเพียบนั่งประจิตถ้าปไตยเตจมพวกย่อมกันฮะโยธาปวกกอดเขี่ยปวกอักเพิ่มในยมปวกกอดนี้ ก็ชื่อจำนวนมวยในการสำหรับประหลังเจี๊ยดได้ประวัติศาสตร์บ้านบางเรียนยื่นให้ยมก่อนหน้ามันไม่หนียืดหรือหนีเตะพร้อมอาเจ้าละนาบังกราบเจ้าละนาหรือเปี่ยมวยเดือดถ่านจับได้จับจึงจำนวนนี้จัดเมตตาระบอบเด็กคนเตาแต่เมียนที่จำไว้คนแท้สำหรับเหนือนี้จัดปรุงประหยัดระบอบเด็กคนก็มันเตาบอกบ้องเจ้าได้และสาเวตุกาเปีย หานิพัยได้กัดหลังดอยประการหน่วยประมุ่ยเพียบเจริญในเช่นบีบใส่ขนมกลางนี้ระบาดได้คุ้นจำนวนนี้คือบันไดคุ้นพุทธเจ้าเนี่ยดังแต่กูทวีกลางนี้อย่างน้าจีมวยบุกกอดเราเบียบทวีกลางนี้จีกรมเงินเจริญย่างผลแต่การทวีกลางนี้จีมวยจัดมนุษย์คือเตรียมจัดโดยที่นี้หมดทั้วตึบสำรวจกลางนี้มันอ๋อคือกลางนี้ประกอบด้วยจัดหนึ่งจัด วิธีซะตุบตุลจะมวยปัญหาประชมก็น่าสะเสหรือประเคนที่อยู่บ้านตามกระไรยื่นมือคืนถ้าประเดี๋ยวคุณบุตรบนสิงเมียนเจตนาเราพ่อได้เมียนปุ๊บเราเนี่ยดักน้อมกับผู้ในประเทศเฮ้ยจังไอรถอำนาจหาการจะมวยประอังกาพี่ไปเชื่อจับปีเปลี่ยนนิสต่อเติร์จับดามปีกาดำดำเชื่อประนัดจะดามจีนเจตนาประไปนะ ขนงกาบ่มแร่บ่มรุ่นหมกมอดระบาดจุนเปลี่ยนหรือเจ้าอ้อยคลายจิตเจ้าเจ็ดจีวิ่งดำใบก้อสร้างจิตหลังวิ่งแต่แปรอังกู้แต่สร้างชื่อหลังวิ่งได้อัมปีทิศปุ๊ดหนึ่งเจตนาปุ๊ดระบอบไม่ดักน้อมโดยจิตคนใส่นี่ตาทิศปุ๊ดคนใส่เจียมนุษย์ประเภทนะปฏิวัติการชุบบันจัดตุกคนใส่เจียมนุษย์เดริชาเน่าจะยู่เหยื่อพรุ่งแต่ตาม เผลอไกหุ่นแซนเมียนอากับปเกริยาจะร้องคำได้ดอลหนึ่งกับจะเมียนวิจาปีลเช็คปลาเต็มเปียอสุรอจีประมาทเกอไอคือเมียนใครเราไอหนอนาเมียนเจ็ดเกตเดริชานมันไอตัวทูลปีริกุนบ้านคู่เคยสำหรับหนอนาแต่เฮียนประชังนึงประโยชน์ปะปุ้นึงตรงเวอร์เพลย์ไซโรบกลุ่น โดยเมียนอติฮอโลกจีวิจีโลกชดวิธีโลกวิระบันดัดกั้มไหลสลับถ้าเจตนาปฏิบัติหุ่นแสนขนมก้านในมวลปฏิจจคุณบทบนเต็งเติบประชุมจุใจที่นี่ไปเรื่องไปเชื้อเชียวไว้เติ้ง
Tớ mình men ở bà ơn bốt bốn tình chanh một chui liêng ẩm bơ khúc khất cắp bọn phần bà chờ ổ rủ liên rồi bọc luôn tỉ môn một tế rứ. Tớ mình men chỉ cả bọn hành lục hiệp này ca srong bà chìa bà dập hiệp bì bà chìa bà rớt đam bây sẵn rớt chân nào tế rứ. Tớ mình men chỉ vị thị bân phần này bọc bà mà đoàn tiết tế rứ. Cả bà kê cực nịa đăng thả hôn sán tay anh tại khả hơi liếp cầm hạ khuôn vinh đôi chìa. Cả rằng ấy, cắt cò khuôn cho bà bằng cạp cá bằng phần bây chơ mình mà nút. Ta mình nó nạc là, để nơi sang sai thả, sự phía sật khám ai, để thả chất chiếc tê và tốt một chiếc tê và đá, mình hôn sàn trên nhà à nó vọt mình trầm trời bàn tiết. Chẳng phố hôn sàn, rừng nị môn phải ổng bút bồn tình, mình mến kron ta chỉ riêng rộp đầm nó trái, phần này môi này sẵn cúng đôi chỉ riêng bây chơ nó tê. Tại vì chỉ rương đầy dô bài bởi chi bị thốt chẳng sổng, rút chạy tình nào là ổ khăn khả nạ ní, vì trong bề môn bề bỏ chân ọt. Hãy mở đách bàn chỉ chạy tình nào là ổ ní, cọc bắt tình nào tới, nơi khăn bề đầy bởi chơ trở bàn chôn tôi chờ đặt cắp bằng phần kích tích nút. Chỉ cả bất nạ, thả thô khăn tầy, thô cả rõ nà, chỉ thô đầy trở bởi cảnh trong bộ chôn bề đầm về ốc rôm chôn bề, bọn tay. ព្រះសម្មាសម្ពុទ្ធព្រះបរមគ្រូនៃយើងក៏បានទូន្មានយើងឲ្យជៀសវាងកុំសេពគប់ជាមួយជនពាលណាដែលមានលក្ខណៈជាមនុស្សដេរិឆានណោះផងដែរដូច្នេះយើងគួរតែជៀសវាងរបបដេរិឆានមិនមែនមានតែមេដឹកនាំកំពូលម្នាក់ឯងជាដេរិឆានទេគឺមានទាំងបនអមយធម៌ដែរដែលមានអដេរិឆានមួយនោះបានជេរប្រមាថលោកសង្ឃថាហៅថាជាអត្រងោល មានទាំងពួកអញ្ញាធិរិឆានដែលវាយដំច្រំធាក់ប្រជាពលរដ្ឋក្រីក្រកន្លងមកនិងជាបន្តដើម្បីឲ្យផុតពីភាពអយុត្តិធម៌សង្គមបច្ចុប្បន្នពីវិញ្ញាសកម្មសពុរុសដោយរដ្ឋអំណាចផ្ដាច់ការរបស់ហ៊ុនសែនមកលើជាតិមាតុភូមិដ៏កំសត់របស់យើងយើងត្រូវតែងើបឈរឡើងទាំងអស់គ្នារួមសាមគ្គីគ្នាទាំងក្នុងទាំងក្រៅស្រុកធ្វើជាមហាបាតកម្មស៊ូណាមីដោយអហិង្សា ក្នុងថ្ងៃតែមួយក្នុងពេលតែមួយបន្តជាសម្លេងគ្រប់ប្រភេទដែលអាចធ្វើទៅបានដែលជាសក្ខីកម្មនៃការទាមទារឲ្យបនចោលអាយ៉ងយួនចុះចេញពីអំណាចនិងឲ្យអនុគជនយួនចេញពីកម្ពុជាដើម្បីឯករាជ្យរបស់ប្រជាជាតិយើងខ្មែរអើយងើបឡើងជាពួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការឈូកទាំងក្នុងស្រុក ទាំងក្រៅស្រុកជិតដល់រដូវបោះឆ្នោតហ៊ុនសែនជន់ត្រាច់ការនិងបកប្រជាជនខ្លាយខ្លួនជាឆ្កែស្លូតចេះបកកន្ទុយធ្វើជាស្រឡាញ់រាជខ្មែរលឹកដៃលឹកជើងបែបប្រជាពិធុតកាលពីថ្ងៃ២៣ខែ5ឆ្នាំ2016មកនេះហ៊ុនសែនបានអញ្ជើញអង្គការសមាគមនានាដែលការពារប្រជាជននិងបរិស្ថានឲ្យមកជួបប្ដូរយោបល់គ្នានៅវិមានសន្តិភាព ជាមួយរដ្ឋអំណាចហើយផ្ដំឲ្យអ្នករដ្ឋការជួបក្រុមអភិរក្សបរិស្ថានទាំងនេះឲ្យបានយ៉ាងហោចណាស់ម្ដងក្នុងមួយឆ្នាំជាង30ឆ្នាំមកហើយដែលហ៊ុនសែនបកប្រជាជនកញ្ចាស់យួនអត់សមត្ថភាពមិនព្រមការពារព្រៃឈើហើយបន្តកាប់បំផ្លាញព្រៃឈើរហូតប្រកាសថាហ៊ានកាត់កោដាក់ពីលើជើងដោះវាចោលបើវាការពារព្រៃឈើមិនបាន នៅតាមខេត្តហ៊ុនសែនបំពេញនេះឲ្យសិស្សសាលាបោះឆ្នោតឲ្យវានៅពេលខាងមុខព្រោះយកលេសថាគឺវាដែលបានធ្វើសាលារៀនដាក់ឈ្មោះវាប្រពន្ធវាពំមែនបកប្រឆាំងណាមួយបានធ្វើសាលារៀនឲ្យសិស្សទាំងនេះទេតែហ៊ុនសែនបានប្រើថ្នាំខ្លាំងតាមរយៈប៉ូលីសតាមតុលាការលើសកម្មជននិងសហគមន៍នានាដែលរងគ្រោះដោយការរឹបអូសច្បាប់យកដីធ្លី គ្មានសំណងសំស្របដូចជាសហគមន៍បង្កបរិយាកាសឬអេសអូអេសប្រលានយន្តហោះពោធិ៍ចន្ទងឬអ្នកដែលធ្វើបាតកម្មបញ្ចេញមតិទាមទារឲ្យដោះលែងសកម្មជននិងអ្នកនយោបាយស្នេហាជាតិដែលកំពុងជាប់គុកប្រិយសុខឲ្យមានសិទ្ធិសេរីភាពជាដើមហ៊ុនសែនប្រើច្បាប់ចាប់ចងមិនឲ្យអ្នកប្រឆាំងមានសេរីភាព ដោយខ្លួនវាខណៈដែលខ្លួនវាកំពុងយកធនធានប្រោតប្រើអ្នករដ្ឋការបញ្ជាប៉ូលីសនគរបាលឲ្យបម្រើវាដើម្បីវាធ្វើការឃោសនាលើតាមខេត្តនានាមុនសម័យបោះឆ្នោតដែលច្បាប់កោជបមិនទាន់អនុញ្ញាតនៅឡើយផង
กระทรวงมหาดไทยบานเจนสัตย์เตะหาเมียนจนอันเต้าปลอเวชเชียงรับประมวยเมินเนี่ยในกัมพูชาใต้ประหารจะใบเมินเนี่ยปนนอกได้เมียนสมบัติสนามตรำตรึงนี่คือเชื้อสัตย์เตะบอลล้อมระบบกระทรวงมหาดไทยปลุกตามเพชรจะสลายในตามขายคันคมสลบเนียเนียการปิดจิตมาภัยสนามมุนผลแสนประกาศหาเมียนแต่เฮียนยวนอ่านเลยไปเลือกบาลเวชเชียงมวยสายเนี่ย ให้สมัยบอชนาวชนำปีปอนดับใบคนแทนอาอ่างทำเมียนยวนตรัมแต่ประเปรย์ประใบเมินเนี่ยบนนอกคณะได้ประเจี๊ยดขมายโยธายวนเมียนจมนัวระหดเราเรียนเนี่ยเปกรอยบอชนาวปีปอนดับใบซ้ำหลังซีซ้อนยาทาบากกวดกันอำนาจกวดหนึ่งต่อสัญจิตขมายเอายวนมาไพ่ปรัมเมินเนี่ยละ นี่คือเจสกรรมแบบเพ็บบังไว้ดานพูดเพ้ากับฮอกมาเจ็ดเฮยได้ฮอนไซน์รัฐทับปีบาขมาในกระทรวงมหาดไทยฮะไปโดยจะยกจัดตกดักคลังเลยห้านิภัยในนิคมมาจนยวนได้โฮโจลมกสรุปขมาโดยตักบะตมนกฮอนไซน์ประกาศเรื่องกวดจ่อ ที่กัยเชื่อรัฐมนตรีตีมวยมันจะกลับไปบ้านเตะการได้ไปบ้านคือการรบเนี่ยนาได้อาจุมนัวเวียบานนี่เชื่ออำนาจนางในเนยยุรัฐมนตรีเจ้าเดริชานเพราะคือประเจี๊ยดขมายเตะได้เกณฑ์หนึ่งน้อมเครียบบอชนาทบังดังฮอนซันเชนริโดฮอนซันเชนเปียมนาจปมแบนครูนเวียเตะได้เทรจ์จ่อได้ครูนไอ้ และแต่ไรจำนวนกว่าคือและแต่ไรเถื่อออยคอปีกอดคือดังยวนเอาเจงออกไปกัมพูชาบำบัดอำเภอปกรรวยออยออกไปขนรัตกาบำบัดอำนาจนักกามันบำราครัวซาบำบัดมาฟิยาใต้บำราประเจี๊ยดขมายแต่งมูลตามกาชบ บันดังประเจี๊ยดขมายเชิงปีหลุมเนื้อฐานปีใดทะเลได้เมียนจำนวนเจ็ดหมื่นเลียนเนี่ยหมกหายหมกดอสับไงนี่โดยฉะนั้นเนี่ยได้อาจจำนวนฮอนซันมันคว้าเต้คือเกียร์หนึ่งจึงแต่ฮอนซันเต้ได้โดยกาดาฟีโดยสัดดัมฮุเซนโดยเบนนาลีหรือมูบารัก ได้กลายปุ่มพร้อมจ่อเปียมนาคือปฏิวัติการชุบและอาจเตียนคนแสนจ่อเปียมนาบานใครเตรือเนี่ยดักนอมแต่สนาหาเชิดสกอลปัญหาทมทมระบาดเชิดให้เมียนสมัติเพียบอาจดอสไลปัญหาทมทมจังนุ้ยน้อยประสัตเพียบคือเกอาจดอสไลขนงธนาเกเชียนในยุโรปมันตรีตามปัญญาตามสมัติเพียบเชียนเนี่ยดักนอมตามสถานเพียบปฏิหนึ่งตามสถานเพียบ อันตรายเชียดเชฟเซ่ตามกาบอชนาวเทเรอร์ลอยประเจี๊ยดไม่ในรัฐบาลฮอนไซน์ปะประเจี๊ยดจนปานประกาศหาบ้านบรรจุลิขิตเพลกามาไพ่ใบรถมาหาสมอยุนลบเจ้าสระตักประมวลในตามปรมประตูขมายุนสมอยุนบรรชบสร้างซองปอกโพลิชโจมมกนองใดขมายชบสันเตรียนยกตักได้สลายจำกาขมายละ นี่คือเจสกรรมมาเพียบตามสมบอกครั้งจิกาตโอนท้ายเพื่อสมบัติขนงถนนักล้วนเจกันเจียยวนคือคล้วนพญาเตจวายวนตรวจกระบาลบุคล้วนไม่ได้กรมมันเลิกปัญหาปรณะเพ็ดตะใดแต่งมูลเจียเพลกาเตอ้อยองการสหประชาชาติช่วยดอสไลตามบรรยะตุลาการยุติธรรมอันตรายเจ็ดไอซีเจ รีตามตุลาการอาจจะตรายอันตรายเจ็ดอันยากันดาลกู้อังเตอร์เนชั่นแนลแบกมันน้องดักบิตรัสยงได้สรบตามพรมลอยองการสหประชาชาติพ้องสรบตามกระทรวงเปลี่ยนปารีพองเมื่อก่อนทรายไปเชียร์ปลาบัดได้ตีใบอ่อยเวทบังกระประชาชาติมาหนึ่งยุบจนขมายเปได้เกิดเฟื่องดำเนินตึงตรวจปีนัดเมื่อพรมปลดตุลขมายยุ่น ขมายไตรแต่ดังเตอร์อันตรายเชียดเชิดได้คาดปลวกขมายปุ่มเบียนกองกำลังคลังคลาสำรับดังกองตบยวนฮานอยเอาเจนตีปลดเตะขมายบาลัยคือขนมปะเด็ดบอดเจ็ดเบาปราในระบบเดินชานในกัมพูชาสับทั้งไงนี่ให้ได้เกี่ยวกับตัวทหารไว้บานเชียประเจี๊ยดขมายไตรแต่เถื่อปะเด็ดวัดกาชุก ที่มวยโปรยยวนฮานอยเฉลียนเปลี่ยนเมตุภูมิกัมพูชาจับปิดทั้งไงเปิ่มเปิลแมกกะรามวยปอนเปิ่มบัวรถจัดสับเปิ่มบุญเมาที่ปี
รู้หอนแซนปะประเจจนอายองกันแจย้วนคลายเจจนประกาขบเจียตดอลนิตยานุโกลเพียบเลยฉบับเนียนเนียได้บำราในโยบายยุนนุปนิยกรรมในการประเจียขนมกรอบคั้งรัดอำนาจสอบฉบับได้เบียกรบกรองจับปิดไงผลเปิลนักการมวยป้อนผลบุญระยะจับผลบุญเมาตีใบพระอนาในกรมยุนดังอำเภอประกาบ้านบำพลายหนึ่งเทือเอาประเจจิตไม้บัดบองอ้อในสถิสไรเพียบนังหลับที่ประเจตปไตข้อเปียไว้ได้เมียนใจขนมเกยปลอมเปลืองปารีทั้งไงมาไผ่ใบตัวลาเหมือนปอนปรำบนรายกายสมมติในปีกัมพูชีตีบุญปรุประเทศกัมพูชีคือเจ้าประเทศสำหรับลวกดอลประยาวอ้อยฮอนซ้ายหนังกลัวซาอ้อยปะประเจจุนหนังกลัวซาอ้อยมาฟยาแตงขนมสลบแตงกลายสลบคือเจ้ามาฟยาตุ้งจรดเมียนจันยวนได้มาเพื่ออนาในกรมนโยบายในอนาในกรมเศรษฐกิจมกเลือกกัมพูชีถ้าปัจจุบันการชุกในประโยชน์วิทยาไว้คละนำใบรวมนอกประเทศกัมพูชีนั่งรวมนอกประเทศเจ็ดทำไมขนมสะตะวันตีมาภายมวยนี่คือยุทธวิธีอาอังซาได้เมล็ดน้อมทมทมขนมไปพบโลกบานปลาสำหรับรวมนอกประเทศนั่งรวมนอกประเทศเจ็ดบานสำหรับมกให้ขนมสะตะวันตีรับประมวลดังตีมาภายเพราะเจียยุทธวิธีกรุบสลัดท้อบำรามนุษย์เจ็ดเชี่ยประเจี๊ยดขมายได้เจเนตต่อสู้เรือบ่มระอ้อยอาจพรุ่งบานจราจีอาเตบารมานในตีบรรจบตามการประสติสไรเพียบในประเจี๊ยดขมายเชี่ยมนุษย์เจี๊ยดเชี่ยมัดโชบายนั่งเชี่ยอปกอเตรียมเตี้ยเรือบ่มระในจมพัวมกอาณาในกรมยวนเชียนเปลี่ยนประไซนั่งจมพัวมกฮอนซานจนปลายกาเดลชานนั่งปะประเจี๊ยดจนได้ปลายกำเพลิงจวนชลีรัตทอมมนุษย์เจี๊ยดขมายมันกรบฉบับอ่อนระเจียดฉบับประเจี๊ยดขมายฉับประเจี๊ยดดะกุกติดตามกุนลงฉบับได้ตุลาการขมายกรบตามบัญชีฮอนซานหายได้ฮอนซานขับกองกำลังได้เวียบัญชีอ้อยบังกราประเจี๊ยดเองรู้สำหรับปัจจุบันการชุมประเจี๊ยดขมายแต่งมูลคือเจี๊ยดทนเทียนเหมือนนุสเมนดำไล่ปมอายกัดไล่บานไล่ดำใบเถื่อปฏิวัติเรือบ่มระสมดอกเมตตุภูมินั่งรมดอกประเจี๊ยดครุ่นไอ้ดำใบประเจี๊ยดนี้อายรู้เมียนชีวิตบ่มโตเตี้ยโหดเมียนง่ายอาวสานรู้เนี่ยนโยบายขมายแต่งอ้อแต่งเนี่ยการดำไล่แต่งเนี่ยได้เมียนชมัวทาชินเนี่ยประชังเมียนชันเตะปัดปะก็ดำใบรมดอกประเจี๊ยดประเจี๊ยดนั่งรมดอกประเจี๊ยดเต้การรมดอกทางเลือกคือรอบตามกฎพรมเพียงปารีทั้งไงมาเผยใบตัวล้ามือปอนปรำบนรักกายสมุยได้ปุกเกตรายแต่กูรบคือลบสันทิสัญญามือปอนปรำบนรักจัดสับปรำบนมือปอนปรำบนรักแปดสับปีมือปอนปรำบนรักแปดสับใบมือปอนปรำบนรักแปดสับรัมแต่ตัวจะวิ่งปุกเกตังออกคะแนนแตงนัดแตงตัวบานสำหรับจัดในเสียงบรรดาอ่อยฮอนแซนในยุครัฐมนตรีเดลชางอาจเทอสันทิสัญญาบ่มเป็นบรรทันปีปอนปรำปนอสุปลพิษเอาสันติสัญญาจ้ะขังเลือนบานประโหดบานประกลได้เจาะกอดตรอได้ตามปรุงประตูอ่อนยุนฮานโนเตพ้องเม็ดตบภูมิขมายเชื่อสมบัติรบบอประชีจิตขมายปมแมนเชื่อสมบัติรบบอทนแซนปะประชีจนยุนนุไลดูชนะเนี่ยนโยบายขมายรอบปีสไลซ์เซียนุได้บานสกัดอัยกรรมปะเจียคลายเชียกันเจียยุนคือจิตจนกบฏเชียดนำไปครวนอายสาวได้ลังเว้นดังการนำนายเลือกกรรมปะเจียเชียริเจนยมติปีอายองยุนบำราเรียกจะวงกอดตัวชนะเมียนแต่ประจิตกรรมไอเต้ได้อาจเมียนชันแตะหนึ่งเพียร์กัดปัดหลักก็ขนมการรมล้อมเมตตาภูมิดังรมล็อกล้วนอายอ่อยเมียนสถิตสไรเพียบเจ้าไหลแนนนโยบายปัจจุบันเกเมียนตรังแต่ชันแตะน้ำดำอำนาจคะแนนขนมปาริบดกัมพูชีเชียอนาในกรมยวนหนึ่งขนมระบบฮอนแซนปะประจีจนกบฏเชียดโดยเจโจรวมกับบอชนอตเจดามตัวชนะจังเรือมันจังลอยตัวหรือลอยประยาวปุ๊กเกย์เจนเนกบัตเชียดบัตเชียดเชียดไอ้นำใบประยาวตัวครูนคือนำใบเฉลี่ยเกงประวันยกจมนั่งปีอำนาจนำใบบานเล็บสการะตามการออกซีเมนบานเลิกน้องประเชียดเชียดคอนแซนต์ปะประเชียดชดยวนเวียปรากรบมัดโชบายนังกอลบัตคือทัวอย่างนั้นนำใบเต้าอำนาจกระดับอำนาจบันโตตามประเชียดผิดทอดตามกาบังไว้ดานหรือดักหน่วยเนี่ยสนาหาเชียดปัดปัดเบาปลาอันตรายเชียดละ
ลูกเจี๊ยฮุนเซนนั่งยวนฮานอยบานเฟอร์รัตประฮาและทั้งไงปรามประมวยกากระดาชนะมวยปอมประมวลรายการสับปรมเปิลฮุนเซนเวียบอลล้อมชนะกรุ๊ปสมัยกาจับปีชนะมวยปอมประมวลรายการสับปรมใบปีปอนใบปีปอมประมใบปีปอนดับใบเมา ในชั้นปีปอนดับใบฮอนซานเวียกระเตะต้องมกสำลดประเชียดเช็ดขมาลมันอ้อยปะประชังชนะชนาวเต้ตัวจะเกิดส้มเอาเวียรอบสันลักชนาวลังเว้นก่อเวียมันพร้อมได้ไล่ใส่หามันในติงมงรั่วกระเอาบาดเชิงฮอนซานรงจำแต่เจ้าฮัตเฮลิคาเลอไว้ไว้ได้ฮอนซานในยุโรปมันไตรบานสำรัด โดยเจ็ดเพื่อฉบับบำราปะประเชียชนดำลายแต่เฮียนตุจรัสไอลางแต่หน้าเชียดดำสันในกายมวยกายปีกายใบกายบวนคลาเชียสัตเนียดได้ขบาลมันตอนดอกซอกหรือดอกประหายตรุกรอนทองคลาเชียสมาเช็คปะประเชียชน ไอ้หมกช่วยบรรลัมดับใบไอ้พวกเวชนาโรดกรองการดักนอมในเอ็มสวสเลยหนึ่งเต็มนิทานในชั้นปีปอนดับปรมเปิลปีปอนดับปรมไบรคางหมกในเตี้ยโกโจบอตามรูปบ่มบนบุญบกบุญบกมุ้ยคือเจโกโจบอปลายรูปเตี้ยได้เมียนเต็มนิทานในเชียอาเกลิคาธิกาดอดายคือกวดสควอลกรอเล็กกรอล็อกกรอเลียดภูมิมาซักไม้ให้ได้เมียนซึกบนฮอกสมาชิกปะประเชียชนเพื่อเจประเทศโกโจบอ บำราปะประเชียชนให้ได้กำปองน้องเล่นบังการกอลบัยเอายวนจอกชั่วบอชนาวบ้านพรัวกระโซมหาปไตตรวจตราโดยโซเคงบ้านเจนอัตตะสัญญ์นับบ้านเฉียดกระไม้เอาปั้วยวนจิตรานอะไรกับปากกาในพนมเป็นขั้นประมุ่ยและปะสงครัวเจ้าชนะการปีเล็กมุนบ้านเตรียมบ่มใบเจียขั้นประมุ่ยเตี้ยบันไทม์ดับใบเอาปะประเชียชนยวน ก็โกก็กลายเทวสำล้อก็โกกระไรลัตพอยกเชนี่ปะประช่างขวายศตวิถีรมดอประเทศนังประเชียดเชียดขมายบายเจนนอมคเนียบันโตเบาพระเอาประเชียดเชียดขมายโจลรวมสหกาปุงเริงรบบอกปัจจุบันตามกาบัชนาวบอกเชียดสำรับเชียดไอ้เพราะลำใบช่วยนังอนุญาตไอ้ฮอนแซนปะประเชียชนบานกายรัฐธรรมนูญสัจฉบาชัดคลายเจรัฐธรรมนูญสำรับบำรับปะ ประชาชนเดินทางโดยที่อนุมัติการกรุบกรองทำไมตามรูปประมวลบอชนาวของสภาหาสบบมวยจำนวนประปอนกรุบกรองจ้าปีเพียใบได้อนุญาตเอาตุลาการอาจบ่มรายฮอนเซนสะประชาชนตามกาบังการฉบับบ่มรายไอกระปะ ให้ได้อ้ายอ้อยฮอนซานปะประเชียชนยวนตกอ้อยกองกำลังเรียนเนี้ยบำราพวกกันอำนาจสับทงายตามอำเภอไพรไซเราเขมียนกาขมาเอียนเขมียนสลัทอแต่ไว้จะกูได้ในปัตวัดกาชูคือดำไป ในงานนิคมยวนเจ็ดจนอันเตาโปรเวสรอบเรียนเนี่ยได้สับไงบรรโตตะตัวบานอัตตะสัญญาบังปีกระทรวงมหาปไตยโซเคงบัตเจ็ดอายอมกันเจียยวนกระทรวงมหาปไตยบรรจงตัวเลขจนอันเตาโปรเวสรับประมวยเมินได้เมียนประไฮเชียงใบเมินเนี่ยเจ็ดจนอันเตาโปรเวสรับฉบับนี่เจ็ดตัวเลขลำบงพลกาได้ผมอาจบรรเจกาปิดในครองสังคมขมาปัจจุบันนี้เต้ คนแสนท่าแต่เห็นยวนเลยไปเลือกบาลเวียนเมียนมวยแสนและแต่เฮยจนสิเวลยวนเมียนประหารประใบเมินเนี่ยกาวปีชนะปีปอนดับใบซ้ำรังสีบานสัญญาทาหนึ่งเอายวนมาภัยประเมินเนี่ยโจสังเกตขมาบาลซ้ำรังสีชนะชนะโดยชนะในกรมจนยวน มีนรอบเลียนปัดวัดกาชุกแต่ในรอบอำนาจขมายกันเจียอายองยวนฮานอยแบบนี้อ่อยเชิงปีเตสเพียบนโยบายขมายโฟกือได้ยรอบอำนาจขมายขบจีดปัจจุบันอ่อยข้างได้บ้านได้อัญญาทอยยวนฮานอยเจียอาณานิคมเปลี่ยนเปลี่ยนขมายได้กบปงซีรุ่งขนรัฐบาลแต่เฮียนปลิสนกโกบาลกองเรียอาวุธหัดได้การขับเศรษฐกิจเจียอุตสาหกรรมแต่เนื้อเกี๊ยกะสิกรรมเป็นกิจกรรม ปัจจัยเกี่ยวกับเชื้อละตามกาบริหารบ่ออากราดปะประชังและบรรโตอุกรัตกรรมเบาประประชิดขมายเอาสำรับมิด
ตกประเทศไอ้นั่งสำรับสถิตสไลเพียครุนไอ้ตามกาโจรรวมบังกรุบกัดดอลนัดชานุกลเพียบไอ้รอบเดริชานสับไงตามกาบอริฮาบออากราดอำเภอทอกเทศในยุทธฮานอยเซียนเปียนลอยซ้อมออยอันตรายเชียดรวมคะแนนดักสมเปียนนั่งบัญชบตำแหน่งน้องเชียงมวยประเทศเวียดนามแต่ภายในตู้ แต่ภายในเศรษฐกิจเป็นในจักรกรรมภายในนโยบายตามบริยะองค์การสหประชาชาติรัฐเวียดนามเชียร์ประเทศเชียงเปียนกัมพูชีตามการบอกอัครัตเอาเชียร์ขมาในอันตรายเชียร์ปนเตียบกโกลสำคัญดาการอำนาจรัฐกัมพูชีสับไงได้ประพฤติอำเภอตุจริตเคียดตะกำปุกรวยอายุติดทอเลยประชาชาติขมาลุยเชียร์นำใบสมัยอันตรายเชียร์ดักบกโกลแต่งลูกน้องเสพเพลขมาลิสนัว หรือบลักลิสมันเอาโจลสกีเจดามอุติฮอนในออสเตรเลียลูกลำหงลำนางอะไรในประเทศออสเตรเลียบานจับดามตะแตงบ่มนองนี่ไอ้บานสำรัดมันตัวปีลูกบานเจ้าทาระบบกัมพูชีเชียร์ระบบเดนชานมาลำใบบานตะตัวจุกใจปฏิวัติการชุกเตยแต่บ่มพ่อบ่มพอลเชียร์การเรือบ่มระแบบสู้นำมีลอยอาหารสา ประชาชาติโจสเพียดำใบกรอบแปะตัวครูนนังบำราปะตัวปมบานบำราประเทศนังประชาชาติเตะปลัวไปหายซับโลกการไรประชาชาติกลายประหายปีเลียนเนี่ยบานโจรวมพระใดกันกาชุกโลกการไรบานเอาดำบนเมียนทาชุดตะพนัยหายเตยบรรโตดำนาตะมกเตียดโกลได้ในดำนาตะมกระบอกการประชาชาติเมียนเอาไว้กลายปีนอมเฮรมดอเชียดปียวนหันโนเชียนเปียนรมดอประชาชาติขมาไอ้บานสำรัดคือขมาต้องอ้อคเนตรแต่เงือบต้องอ้อคเนมวยหนักโกขนองอ่างซาได้กันกาชุกนังกันปะดาบังหางเชียดนังอังตรเชียดทายวนเตยแต่จังปีสกมาย รัฐบาลขมายหรือยวนหนึ่งขมายเตยแต่ลบสันติสัญญาหมวยปอนปรำบุญรัชสัตว์ปรำบุญหมวยปอนปรำบุญรัชปัตสปีหมวยปอนปรำบุญรัชปัตสใบหมวยปอนปรำบุญรัชปัตสปรำหนึ่งปีปอนปรำการเรือบำราชเชื่อสุนามีคือเชื่อสันติสไลเพียบในประเทศเจ็ดขมายตามกาอนุวัตในกิจกรมเปลี่ยนปารีทั้งไงมาไปใบตุลาหมวยปอนปรำบุญรัชเก้าสมุยสถาบันตุลาการรัฐบาลสภี สถาบันปอดเมียนเตยแต่เมียนเพียบไอกระเรียดประเจตปไตยขมายเตยการสถิตเลยเพียบนังหลัดที่ประเจตปไตยขนองกาบัญเชงมาเตะขนองกาถวยปาตกรรมขนองกาเตรียมเตะไอกระเรียดเมตตพุ่มในเปิลแต่ตัวใจจมเนี้ยประเจตขมายเตยแต่ชัวรับทัพธรรมนุนได้ปัจจุบันติดตัวมอหายปลัวคนแสนปะประเจตจนกายชนายขอบไปหลุมน้อมตามเตย ดังรัฐบาลอาญองกันแจยุนเขาบอกเชียดเอาเชิงเปี่ยมนายเตยชัวกองกำลังเรียนเนตเอาในขนมบันเตี้ยและซาเพียกัสหรือเตยกัดประคายปีกองกำลังแต่งอ้อนาได้มันกรุบอาเพียกัสเพียบนี่โปรคืออำนาจตระทัดขนมกันดับได้ในประเทศเจ็ดขมายประเทศเจ็ดขมายเตยประกอบอำนาจเอากรมประชาชีตอันตรากาเชียบบรรดาสันลำใบดอกสายปัญหาชีตทมเนี่ยเชียบบรรตวนกรมประชาชีตอันตรากาบัน ดาหาสันไตรไตรตังกรมประชาจนขั้วเนียเนียเชียบบรรทวนดำใบดอกสายปัญหาอนานิคมยวนดำใบรมดอกเชียดนังรมดอกประเทศดอกสายปัญหาอภิวัตสังคมการอบรมสังคมมาใกล้เป็นในจักรกรรมอุตสาหกรรมการเงี้ยครุบเครื่องกิจการบริเตสหประติบัติการอันตรายเชียดครุบเครื่องกองกำลังการพิเชียดเพื่อรับทำนุนทำไมเชียบบรรทวนดำใบเอาประชาชาติขมายเชื่อเรื่องตามการบอกประชาชาติดำใบเรื่องสภีทำไมตามกา ละติซะนำใบเรือสถาบันตุลาการในเตปฏิบัติทำไมเตยพลาโดจมรุ่งเจ้ามนตรีปุกเราลุยเนียนเนียขนมตุลาการขนมปุริขนมกองตัวรัฐบาลรัฐกาละ ปฏิบัติการชุกเตรบำเพาะการประยุทธ์เชื่อเรื่องรอดไงนำใบใจจมแนทอดทุ่มเทงสถาปัตย์อนาคตโดยประชาชาติโครงการเตรียมเตียนสถิตสไลเพียตามมูลฐานตามสหกรมในกรุ๊ปปัญหากรุ๊ปนายขนมสังคมโครงสร้างมกิทอเตรียมเตียช่วยเราหยุดติดทนในกรุ๊ปสถาบันรับเตรียมเตียการดักนอมประเทศนำใบประชาชาติโดยขมายสนาชาตินั่งเมียนสมัติเพียบ
เตรียมเตี้ยสถิตอ้อยประเจี๊ยดอาจรู้เชื่อมนุษย์เจี๊ยดบานขนมประเทศกัมพูชาไอเกเรตรมดอกครัวเปียนานในกลุ่มยวนประกอบสถิตสไลเพียบยึดติดทอนังหลับที่ประเจี๊ยดตะไบอ้อยประเจี๊ยดขมายเอาไว้ครับเชื่อประเทศนับบัดและเชื่อโอกาสในการเรียกบ่มระ เชื่อสุนามีในประเทศเจ็ดขมายตีมวยประเทศเจ็ดขมายเงือบเชื่อสุนามีอาหังซ่าอ้อยบางกอกเกร็ดกอกเกรงทมเชียงกาโจรวมต่างหายซับลุกการไหลพรัวนำใบประเทศเจ็ดขมายรวบรวมเครียดเตรียมเตรียมไอเกร็ดปียุนฮานอยเชียงเปลี่ยนที่ปีปฏิวัติการชุกอาจเกิดปีมหาปาตกรรมสุนามีเรือบ่มระ ประช่างกาบันเล่นบันลำชนาวในกอจบอดำใบบำราปะประเชียจนยวนเตวอนาคตที่ใบปฏิวัติการชุกอาจการปีการเงือบเรือบำราเชียสุนามีประช่างระบบตุลาการปัจจุบันอาจยศเตทวกรรมอำนาจฮอนเซนปะประเชียจนยวนดำใบจับสกรรมจนเนียนเนียจนรองครัวนังเนี่ยประช่างดะกกสัจมาชัดที่บุญปฏิวัติการชุกเชียสุนามีอาจการในทั้งไงมาไพ่ใบตุลามได้เจอทั้งไงอันตร ช่วยกัมพูชาในประเทศเจ็ดมาเอาเมียนไอเกรดนั่งสถิตสไลเทปลัทธิประเทศตะปไตติปรัมปฏิวัติการชกอายการล้างบ้านในทั้งไงปรำเปิลแมกกะรัมลำใบปลอดช่างเปิดรายการฮอนซานปะประเทศจุนนังอาณาในกลุ่มยุนได้เวียนนังปรารบเทวปิธีดังกลยุนฮานอยเชียนเปียนมังเลประเทศกัมพูชาคือเจียการเงือบ บาเบาหลอมหาทมเทงเจียสุนามิเตียมเตียไอเกรตปียวนฮานอยใต้แนวนาคละเชียนแนวต่อสู้ดำใบรบรอกกัมพูชาในประเทศเจ็ดขมายคือประเทศเจ็ดขมายขนมสกได้เมียจนรองครัวได้ทรีประหายเจ็ดมวยเลี้ยนแนวกลายปีระบอบขมายกระหอมปอลปด นี่บาตามสถิติในกลุ่มบอลดิลิเชนและครั้งนู้นมีสกรรมจนโยบายสกรรมจนสังคมสิวิลครบพนัยน้องสลบกระสลบได้เชียร์ปวดรับขมายดารบบอบเดชานชิชวนบำบัดสถิตสไลเพียบกลายเป็นทั้งไงปั่มเปิลแมกกะรามาปวนปั่มบุญระยัดสับปั่มบุญเมาให้คือประเจี๊ยดขมายในคราวสกเจียตัวเต้ได้เตรียมบานฮอนซานปะประชีจนเมืองเงยมันตกเจียปวดรับขมายสลบฉบับขมิ้นสถิตกรบกรอนสำหรับบอชนาวโจรวมก่อสร้างประเทศเชียร์ รบวิโยธาประเจี๊ยดขมายกลายสลบเชียร์อังตะตังกอรบบวเวียนังปะประเจี๊ยดจนกันเจียยวนฮานอยได้มันอนุญาตอ่อยปวกเวียคลายเชียร์กันเจียยวนฮานอยโดยสรุปบานหรือคลายเจี๊ยดจนพลัดกาเชียร์รบบเดชานจิจวนบังกราบสำหรับประเจี๊ยดขมายบานโดยสรุปประเจี๊ยดขมายเตรียมแต่สหการจะมวยอันตรายเจี๊ยด ได้เมียนสถาบันอันตรายเจ็ดเจ็ดพลกาหนึ่งสถาบันกลายรัฐาภิบาลปลัวองค์การสถาบันอย่างนี้ อาจดักสมเพียรเลือกฮอนซานปะประเจี๊ยจนนั่งดักสมเพียรนโยบายสมเพียรเศรษฐกิจเลือกประเทศเวียดนามเอาดอกตัวเจงปีกัมพูชีนั่งรวมเลี้ยรบบอบเดชานรายการฮอนซานปะประเจี๊ยจนปัจจุบันอ่อยบานคืออันตรายเจ็ดนั่งสถาบันเพลกานั่งเจออังกากลายรับทับผิดบ้าได้อาจช่วยกัมพูชีนั่งประเจี๊ยจะขมาอ่อยบันชอบส่งเตรียมระเวียงกัมพูชีนั่งยวนนั่งระเวียงเพื่อกีขมาสนาฮาเจ็ดนั่งเพื่อกีอายองยวน สามกีได้รังมอมเจียนนึกนิรันดร์ในประเทศขมายคือจะกล่อมลังสุนามิได้เมียนประสัตเพียบโดยชนะบาประเจี๊ยดขมายสำหรับจัตตาเตรเงือบคือยืนเตรเงือบแต่งอ้อเนี่ยยกชนะอ้อยบานเจดายขาดตัวดอยอาหังซาก็ดอยตัวดอยหังซาก็ดอยหรือดอยอาหังซาเลี้ยงเฉมวยหังซาก็ดอยปลัวเจียสัตย์สิไรเพียบในประเจี๊ยดขมายดำใบเตรียมเตี้ยสัตย์สิไรเพียบระบอกเก้ปลัวใบยืนเงือบแต่ง อ๋อคเนี้ยลำใบเตรียมเตี้ยไอเกเรตนังระซาคาเปียประยอยรวมระบอบประเจี๊ยดขมายตามการเงือบเจียเรียงรอทั้งไงโดยกรมสหกรมบังเกาะได้เก็บนอมเครื่องเงือบเตรียมเตี้ยสถิในสหกรมสถิลมในทานสถิระบอบองค์การมนุษยธรรมสถิแนวนโยบายสถิกรมกรัวซาสถิตตัวกาอบรมเจียเรียงรอทั้งไงละนังละลุชในปฏิบัติการชุกสมทลายเชื่อสมานในจัดสามกีเริงมวมความตรอครบบกกร เก่าเสกการณ์นะฮะเจ็ดครบสมาคมองค์การสังคมสิวิลเชียดหนึ่งอันตรายเจ็ดลำใบเกี่ยอายตัวตัวบางสถิตสไลเพียบแต่งอ้อนี่บรรดาตัวเชียประเจี๊ยดขมายปุ่มตอนบางสำหรับจุกใจเชียการมรอบประเทศปียวนหนึ่งรอบประเจี๊ยดปีจุนเดชานฮอนซานปะประเจี๊ยจุนก็ได้ประเทศประเจี๊ยดขมายเตรียดซากได้ส
ស្រុកតាមកិច្ចព្រមព្រៀងប៉ារីថ្ងៃ 23 ប្រាំ 1941 និងលទ្ធិប្រជាធិបតេយ្យនៃប្រជាជាតិខ្មែរជាមនុស្សជាតិបរាជ័យរបបដេលឆានហ៊ុនសែនបកប្រជាជនក្បត់ជាតិអាយ៉ងកញ្ចេះយួនហាណូយជម្រាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ